నేనైతే ఇప్పటికి 1/2 కిలోమీటర్ అయితే పైకి వచ్చాను. ఇంకొక 1/2 కిలోమీటర్ ట్రెక్ చేస్తే మనం వాటర్ ఫాల్స్ అయితే రీచ్ అయిపోతాం. ఒక పక్కన వాటర్ ఫాల్స్ ఫ్లో అవుతున్న సౌండ్, ఇంకో పక్కన రాళ్ళు, ఇవన్నీ ఎక్కుతూ అడ్వెంచర్ చేస్తూ పైకి వెళ్ళాలి. సో మనం ఎక్కే దారంతా కూడా చాలా కష్టంగా ఉన్నా సరే చాలా థ్రిల్ అయితే ఇస్తుంది. ఫైనల్గా అయితే 1 కిలోమీటర్ ట్రెక్ చేసి మనం అయితే వాటర్ ఫాల్స్కి అయితే రీచ్ అయిపోయాం. ఇదైతే మనకి ఫస్ట్ వాటర్ ఫాల్స్. ఎక్కడైతే సిగ్నల్స్ లేవు, కానీ నా మనసు అంతా ఫుల్ సిగ్నల్.